코골이가요, 코에서 생긴다고 생각하시는 분들이 굉장히 많아요. 사실은 목에서 생기는 겁니다. 우리 목 속에 있는 목젖, 혀, 기도를 형성하는 벽, 그런 것들이 말랑말랑한 근육과의 연조직으로 이루어져 있기 때문에 우리가 잘 때 힘이 빠지게 되거든요. 그러면 좁아지면서 생기는 것이 코골이에요. 그런데 여기서 끝나면 다행인데 기도가 더 좁아지면 완전히 막혀버리겠죠. 그러면 10초, 20초 혹은 1분 이상 숨을 못 쉬게 되는 경우도 있습니다. 이게 바로 수면무호흡증이에요. 이때 우리 뇌는 산소가 부족하구나, 이대로 가면 살 수가 없겠다, 이런 생각을 하게 되겠죠. 그러면 얕은 수면 단계로 깨워 올리게 됩니다. 근육의 힘이 회복을 하면서 기도가 다시 열리게 되는 거죠. 그러다가 다시 또 깊은 수면으로 가려고 하게 되거든요. 다시 기도가 좁아지면서 코를 골다가 다시 무호흡이 이루어지게 되고, 이게 반복이 되는 거예요. 그렇기 때문에 깊은 수면을 취할 수가 없고 결국 우리 몸에 여러 질환을 일으킬 수가 있죠. 특히 심혈관 질환, 뇌혈관 질환, 그런 것들이 가장 대표적인 것이에요.